ทางวัฒนธรรมจังหวัดบุรีรัมย์ มีการจัดอบรมเรื่องของเยาวชนเป็นเครือข่ายพลังสร้างสรรค์ เพื่อที่จะส่งเสริมเรื่องของความเท่าเทียมทางเพศค่ะ โดยนายจำเริญ แหวนเพชร รองผู้ว่าราชการจังหวัดบุรีรัมย์ ก็ได้เปิดโครงการอบรมเครือข่ายพลังสร้างสรรค์ส่งเสริมความเท่าเทียมทางเพศ จังหวัดบุรีรัมย์ ซึ่งก็จัดอยู่ที่เพลาเพลินบูติกรีสอร์ท อำเภอคูเมือง จังหวัดบุรีรัมย์ เพื่อให้เยาวชนได้มีความเข้าใจเกี่ยวกับพระราชบัญญัติความเท่าเทียมทางเพศ ปีพุทธศักราช 2558 การผลิตหนังสั้น และก็เป็นการเปิดพื้นที่ให้กับกลุ่มบุคคลที่มีความหลากหลายทางเพศ ได้ถ่ายทอดประสบการณ์การถูกเลือกปฏิบัติ อันจะนำไปสู่การผลิตสื่อที่สร้างความรู้ความเข้าใจ ประเด็นที่อ่อนไหวในมิติเพศ เพื่อเผยแพร่ผ่านสื่อสังคมออนไลน์ เกิดการเคารพในความแตกต่าง และก็ศักดิ์ศรีความเป็นมนุษย์ของคนทุกเพศ ซึ่งการจัดอบรมในเทื่อนี้มีองค์กรที่ขับเคลื่อนงานความเท่าเทียมทางเพศในจังหวัด มีนักเรียน มีสภาเด็ก และก็เยาวชนจังหวัดบุรีรัมย์ และก็กลุ่มคนที่มีความหลากหลายทางเพศ เข้าร่วม 60 คนค่ะ โดยประเทศไทยมีพระราชบัญญัติความเท่าเทียมระหว่างเพศ ปีพุทธศักราช 2558 เป็นกฎหมายที่เป็นทางเลือกในการคุ้มครอง และก็ป้องกันสิทธิ์ให้กับผู้ที่ถูกเลือกปฏิบัติโดยบ่เป็นธรรมระหว่างเพศ เพื่อให้เกิดมาตรฐานในการปฏิบัติแก่ผู้หญิงและก็ผู้ชาย และก็ผู้ที่มีความหลากหลายทางเพศอย่างเสมอภาค นอกจากนี้ก็ยังเป็นการกระตุ้นให้สังคมได้ตระหนักถึงความสำคัญของปัญหา และก็มีความเข้าใจในเรื่องที่ถูกต้องชัดเจนเกี่ยวกับแนวคิดปัญหาดังกล่าว ก็จะนำไปสู่การปฏิบัติที่เป็นธรรมในเรื่องระหว่างเพศต่อไปในอนาคตนั่นเองค่ะ